హలో గాయ్స్, గుడ్ మార్నింగ్, నమస్తే అందరికీ. నేను మీ విజయవాడ అబ్బాయిని, హేమంత్ని. సో ఈరోజు మన ట్రిప్ ప్లాన్ ఏంటంటే, ఇక్కడ ద్రాస్లో మనం నైట్ స్టే చేసాము. ఈ ద్రాస్ నుంచి కార్గిల్ మెమోరియల్ చూడడానికి వెళ్తున్నాం. కార్గిల్ మెమోరియల్ చూసి నెక్స్ట్ కార్గిల్ వెళ్ళి ఆ కార్గిల్ నుంచి పొద్దుం వెళ్ళి పొద్దుంలో నైట్ స్టేయింగ్ ఉంటుంది మంది. సో ఈరోజు ట్రిప్ ప్లాన్ అయితే అది. గాయస్ చూడండి, మా బాయ్స్ మొత్తం అందరి బైక్స్ ఇవి. సో వీళ్ళు మాత్రం మాకు మధ్యలో యాడ్ అయ్యారు. సో వాళ్ళు సపరేట్గా ఇంకో బైక్ వచ్చేసి లోపల ఉంది, 2 ఉన్నాయి. 10 years ఉన్నాయి, ఎన్ఫీల్డ్ క్లాసిక్ 2 ఉన్నాయి లోపల. కనుక మీకు నచ్చితేనే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. ఏమన్నా మిస్టేక్స్ కనుక ఏమన్నా ఉంటే నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి, నేను ఇంప్రూవ్ చేసుకుంటాను. సో థ్యాంక్ యూ గాయస్, థ్యాంక్ యూ.